เอ้ยบ่มีน้ำใส่เมดเมืองบ่มีน้ำสิมาเอาสโนว์นี่แหละโชคดีที่เตาแก๊สยังทำงานอยู่เนาะสิเอาน้ำไปต้มอย่างหน่อยก็ได้ล้างมือล้างน้อยหนึ่งเอาน้ำไปต้มเตาแก๊สเวิร์กอยู่ต้องใส่อันนะใส่ไฟกับไฟสีดขีดเอาเนาะมือเย็นละ so I'm taking some snow to melt at least we can wash some hands or something that's nasty but we can't wash hands I can't just leave on hand sanitizer my hands frozen right now I'm gonna boil this and then use it for water ต้มใส่แทนน้ำพี่น้องโอ้ยthis one not working บ่มีไฟเด้อพี่น้องต้มสโนว์ไว้ล้างมือต้มสโนว์ด้วยพี่น้องอุ่นของกินใครเนี่ยแต่เตาแก๊สมันยังเวิร์กอยู่เนาะแต่ต้องได้ใส่กับไฟขีดเอาไมโครเวฟบ่ทำงานใส่อันนี้อบไฟอ่อนๆเลยต้มสโนว์จะถึงว่าได้สิเปื่อย We got another bucket to boil บ่มีน้ำใส่จักเม็ดเลยต้มสโนว์ that's all I got just a little bit we need to get some more use the cup we live like poor people the heater ใส่แก๊สpropane gas tank เลย Well Olivia came home for her dentist appointment we'll see Thursday is her appointment. Came home from her apartment in College Stations. Playing games in the dark. Can't even see her face. I'm trying to show you the dragon.อยู่ในความมืดบ่มีไฟด้วยพี่น้องมือที่สองมื้อนี้ Can you see the smoke by the flashlight? Look, the smoke coming from the candles. That's why we get some black spider webs looking. If we have internet, we won't be in the same corner. Everybody be in their own corner. Hello everyone, today is Wednesday, February 17th. It is day 3 of snow. มื้อนี้มันมื้อที่3ด้วยพี่น้องที่มี snow เนาะอยู่รัฐ Texas ของเมืองออสตินบ่เคยมีแบบนี้จักเทื่อพี่น้องมาอยู่นี่20 ปีฮักก็เคยเห็นเนาะ
น้ำกับบ่มีไส้ไฟฟ้าบ่มีไส้2 มื้ออินเทอร์เน็ตนี่หากะมาพี่น้องมื้อที่3จังมาเนาะน้ำนี่บ่ต้องเว้าเลยบ่มีน้ำก็เลยออกมาส่วนเอาสโนว์ไปต้มพอได้พอได้ล้างวิดนะพี่น้องเพราะว่าเฮาก็ต้องระบายถ่ายเทเนาะมันก็ต้องมีน้ำในบ้านก็เลยมาเอาน้ำ มาเอาสโนว์ไปต้ม so guys we've been collecting some snow to flush the toilets because we got no running water for 2 days. We are also out of water to drink as well. So even I wear gloves when I shuffle with the snow. It hurts my hands. It was kind of ice. มันเป็นน้ำแข็งขนาดพี่น้องขนาดใส่ซบมือเนาะใส่ซบมือมันก็ยังน้ำแข็งมันต่ำนะเวลาเห็ดนะนี่เห็นปะเพราะว่าเมืองนี่มันโบแมนเขาบอกคุ้นเคยกับอากาศหนาวๆเย็นๆเนาะพี่น้องไม่ยังเครื่องมือกับเครื่องตรวจถนนหนทางกับบูมี่ยังเตรียมพร้อมเลยเนาะ It's not like upstate New York where I used to live. They are well equipped with they're well equipped with snow equipment and salt on the road. But this is nothing because they never have condition like this. See? It's ice. เห็นปะมาส่วนเอาพี่น้องพอได้ล่างวิดลงนะ so we can flush some toilet. That's how we are despeраting for water. Probably another 2-3 days. อีก2-3 มื้อพุ่นละพี่น้องไฟฮักกะมาเนาะ We just got electricity last night for 2 hours and we it's getting cool. It's freezing rain today. ฝนตกเป็นน้ำแข็งพี่น้องมันอากาศเย็นหลายฝนตกลงมาจนเป็นน้ำแข็งเนาะ We just now got electricity and some internet today. สิพาชมบรรยากาศนี่นะพี่น้อง Let's see อ้อมหลังบ้านเป็นน้ำแข็งมันเห็นปะจักสิขับรถออกไปได้หรือเปล่าบ่มีน้ำกินแล้วพี่น้องเอ้ยเห็นปะเป็นน้ำแข็งเบิดJapanese plum trees is down due to the weight of the ice เห็นป่ะมันเป็นน้ำแข็งพี่น้อง Oh my goodness Oh wow เห็นป่ะ It's so heavy due to the ice covering the leaves เป็นน้ำแข็งมัดพี่น้องนี่ Oh my god My poor treeมันหนักแล้วมันก็เลยโยดนะพี่น้องเบิ่งเด้อเห็นปะ Today's day 3 for the first 20 years since I've been here. เป็นน้ำแข็งมาเด้อนี่พี่น้องเบิ่งคักๆเด้อ All iceน้ำเปื่อยแล้วก็เป็นน้ำแข็งคันผู้ใดวันระวังกับล่มกระดูกหักแอวหักพุ่นละ Oh my poor tree This is a very good shade for my backyard in the summer In the summer it is super hot Right here We did not leave the house for the past 3 days We're gonna go shower at my brother-in-law younger brother's houseบางในพี่น้องบ่เคยมีในประวัติศาสตร์ของรัฐเท็กซัสเมืองออสตินเนาะต้นขี้หูดคนนี้บ่เว้าแล้วตายละพุ่นเด้
My cat line leaves covered in blankets. Oh, now.บ่ได้อาบน้ำ2 มื้อเลยพี่น้องหน้าก็ฮอดบ่ได้ล้างบ่มีน้ำล้าง So bad. Feel so poor. We don't even have water. หน้าลายขนาดบ่อยากออกกล้องปานใดพี่น้องอันบ่เพื่อจะได้ออกจากบ้านพี่น้องกวดสโนว์เกือบชั่วโมงหนึ่งละมันเป็นน้ำแข็งเนาะมันมึน We shot for like close to an hour. It's all icy and slippery. เป็นน้ำแข็งนี่มันมึนได้นี่พี่น้องจักสิไปหอดไซเดอร์มื้อนี่น้ำกินกับเบิดสิไปอาบน้ำอยู่เพื่อนพี่น้อง